తిరుమల మొబైల్ సార్, నమస్తే సార్. సార్ మీ పేరు సార్? శివకుమార్ అన్న. శివకుమార్, ఎక్కడ నుంచి వచ్చారన్నా మీరు? తార్నాక. ఎట్లా మా షాప్ ఎట్లా చేశాను మీకు? ఇన్స్టాగ్రామ్ రీల్స్ ఇన్స్టాగ్రామ్ లో చూసి వచ్చారు. ఏదైతే ఇన్స్టాలో చూసారో ఆఫర్ అయితే వచ్చింది 100%. ఎన్ని మంత్స్ వచ్చిందన్న? ఇది 10 months. 10 months వచ్చింది. ఈఎంఐ లో తీసుకోరు మీరు? సేమ్ మీరు ఏదైతే ఇన్స్టాగ్రామ్ లో చూసినామో అదే ఆఫర్ ఇస్తున్నాం అన్న. అదే మా ఆఫర్ ఒకవేళ నచ్చి మేము చెప్పింది కరెక్ట్ అయితే మీరు ఇంకో ఇద్దరికి షేర్ చేయగలరు కంపల్సరీ. ఇప్పుడు గ్లాస్ ఇస్తున్నాం అన్న, పవర్ బ్యాంక్, కోచ్, నెక్ బ్యాండ్, స్మార్ట్ వాచ్ అండ్ వాల్ క్లాక్. ఇవే కదా మరి ఇన్స్టాలో విషయం. సేమ్ ఆఫర్ అయితే వచ్చింది అన్న. సేమ్ ఆఫర్. ఓకే అన్న, థ్యాంక్ యూ అన్న. థ్యాంక్ యూ అన్న.